ఓం నమో గణపతి అయిన నమః. ముందుగా అందరికీ నమస్సుమాంజలి. ఈరోజు మనం గోపాలపట్నం వెంకటాపురంలో వినాయకుని దేవాలయానికి ధ్వజస్తంభం చేస్తున్నాం కదా. ఆ వర్క్ అయితే ధ్వజస్తంభానికి కొట్లు అయితే తయారు చేస్తున్నాం. చూసారు కదా, పైనుంచి కొట్లు చేసుకుని వస్తున్నాం కిందకి. స్తంభం అయితే ఫినిషింగ్ ప్లాస్టింగ్ అయిపోయింది, కిందకి కొట్లు దిగి చేసుకుని వస్తున్నాం అన్నమాట. అలాగా చూడండి, పైన కొట్లు ఈ రోజు అయితే కింద వరకు కట్టలు దిగిపోతాయి అనమాట. దిగిపోయిన తర్వాత పీఠం మీద కూడా వర్క్ ఉంది ఇంకా కదా. చూడు, పీఠం వర్క్ కూడా చేస్తారు మా వాళ్ళు. అలాగే మా ధ్వజస్తంభం వర్క్ ఎలా ఉందో నాకు కామెంట్ చేసి, నా వర్క్ ఎలా ఉందో కామెంట్ చేయండి. అలాగే ఇటువంటి వర్కులు కానీ, ఇటువంటి దేవాలయం వర్కులు కానీ కావాలి అనుకుంటే నా నెంబర్ డిస్ప్లే పైన ఉంది, కాంటాక్ట్ చేయండి. పద్మావతి శిల్పకళ 9908396393. అలాగే మీరు ఇటువంటి వర్కులు, దేవాలయం వర్క్స్, ఆర్ట్ స్కిల్ వర్క్స్ వీడియోస్ మీరు చూడాలి అనుకుంటే ముందుగా మన ఛానల్ సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేసి, బెల్ ఆల్ మార్క్ ప్రెస్ చేస్తే నేను చేసే ప్రతి ఒక్క అప్డేట్ మీ వరకు